안녕하십니까. 제프의 취미의 제프입니다. 오늘 리뷰할 제품은 지포 라이트하고요. 해당 모델은 지포 204 솔리드 브라스 무광 모델이고요. 전면에 솔리드 브라스 각인이 되어 있습니다. 전면 후면은 무광이고요. 그 이외의 부분은 유광 부분입니다. 레귤러 베이스로 제작된 거고 인서트는 골드라고 하는데요. 한번 확인해 보겠습니다. 해당 설명서 보증서죠. 해당 제품의 소비자가는 43,000원. 네, 해당 제품의 뚜껑에 보시면 여기 솔리드 브라스라고 각인이 되어 있죠. 앞면과 뒷면을 제외한 나머지 부분은 유광으로 되어 있습니다. 예, 해당 제품은 21년도 H, 이게 월입니다. 알파벳 순서대로 해가지고 H가 몇 월인지 한번 확인해 보시면 될 것 같고요. 네, 인서트는 골드로 되어 있습니다. 인서트도 21년도 I 월에 제작이 됐네요. 클릭 사운드 한번 확인해 보겠습니다. 네, 리뷰 여기까지 마치도록 하고요. 구독과 좋아요 부탁드립니다. 감사합니다.